바박쥐님 안녕하세요. 제가 타자가 좀 많이 느려요. 희귀한 동물 나왔다. 희귀한 동물. 뭐야. 별로 안 좋은 것 같은데. 그래요? 제가 좀 채팅이 많이 느려요. 항상 엔터 잘못 쳐가지고 롤 할 때 막 스킬 나갈 때가 있어가지고 이게 지금 내가 엔터를 친 게 맞나 이걸 계속 반복해요. 나왔다. 나 못 먹었어. 나 고급 치유물약 먹었어. 부럽다. 부럽다. 나는 못 먹었어. 쟤. 다시 열심히. 아니. 감사. 타자 빠르시네요. 제가 촉스 없어요라고 물어보려고 했는데. 타자 빠르셔. 예. 나 부럽다. 헤헤헤.
아, 그럼. 네, 네. 일체랑 저분 파티 주죠? 어, 유머 재밌어. 오, 망치 세 보여. 리얼. 나무 캐러 가야지. 오늘은 사람이 좀 아닌가 봐요. 그러니까 지금 3채널까지 생겼죠. 사람이 많으면 더 늘더라고요. 난 묘물 깨야지. 그 수렵할 거 없어서 좀 속상하긴 하다. (1415) 룬도 다 맞췄어. 이분도 한번 볼까? 1435 각인. 오, 각인 카드. 오. 기거 악세는 업그레이드 없나 보네. 악세는 왜 업글이 없어요? 왜 있었으면 좋겠다. 난 악마가 분명히 악세사리는 파괴를 만드는 거야. 그래가지고 막 사람들이 엄청 좋은 악세가 나왔는데 업그레이드 하다 다 터져버리는. 저 여기까지. 너무 안 나온다 쟤. 아, 나 떠장도 가야 되는데 떠장을 간 적이 없어. 유디아 말 온 순간부터 떠장이랑 인연이 없어져 버렸어.
세계수 입 나왔다. 아그네아의 징크? 아, 미디안 미술. 퀘스트가 진짜 많다. 오. 다시. 뭐야, 설마 다시 점검은 아니겠지? 아, 왜 맨날 점검이야. 맨날 점검이야. 음... 쉣. 아, 이거 액... 액티브는 못 가져오는 건가? 아, 수색 이미 있구나. 아, 이거 A 누르고 돌아다니면은 소리가 나는구나. 오. 이게, 오, 좋은데? 막 계속 R로 확인할 필요가 없고 이걸로 계속 확인하면 되네. 아, 진짜 안 나온다.